เตียวทำหล่นเลยนะครับ กราบนอบน้อมยังคุณพระติไตรรัตนผานแก้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้จั้งตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สา บุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปะกังเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยพระสงฆ์องค์สังฆเจ้า ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโป่งขาว ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์สามเณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ และป้อน้อยหนุ่มผาจ้อคนรูปหล่อตวยเน่อ ครับ ผมขอกราบไหว้สาครูบารักษ์เหมือนกันนะครับผม สวัสดีเน่อ ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อเหมือนกันนะครับผม สวัสดีเน่อ ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อวัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกันนะครับผม สวัสดีเน่อ สวัสดีเน่อ ครับ ตุ๊ลุงนวลแข็งแรงว่าวันนี้ โอ้ แข็งแรง ก้อยเตียวเน่อครับ ผมเป๋นห่วง เออ เออ ขอบคุณเน่อ ผมเป๋นห่วงผู้สูงวัยนะครับ ขอบคุณเน่อ ครับ ขอนิมนต์ครูบารักษ์ปัญโญนันท์ เตียวทำหล่นได้เลยครับ เตียวทำหล่นได้เลยครับ นิมนต์ครับผม เจริญปอน คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาแล้ว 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 มาปะกั๋นในรายการสารธรรมยามบ่ายยามแลงช่วง ครูบารักษ์ครับ เออ ตุ๊ลุงดอยโทรมาหาผม แต่เจ๊าเนี่ย ก่อนจะเข้ารายการนี่บอกว่า คือครูบารักษ์ประกาศขอบคุณงานหื้อกำเน่อ เออ หรอ เดี๋ยวนี้มันสถานีเปิ้นบ่ฮับอะ มันต้องเมื่อแลงเบื้อก่อน เดี๋ยวนี้สถานีเปิ้นบ่ฮับเตื้อ ขอบคุณตังคลื่นสีขาวไปก่อนก็ได้แล้วครับ แหมนึ่งก็ขอบคุณต่อ มันบ่ได้ มันบ่ได้ มันต้องเมื่อแลงเบื้อก่อน เมื่อค่ำเบื้อก่อน ครับ เออ เมื่อค่ำเบื้อก่อน รายการธรรมะเพื่อชุมชนนี้ก็ปะกับอาตมาภาพเกล้ากระผม สามเณรรักษ์ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน เป๋นผู้ฮับผิดชอบดำเนินรายการ ถ้าวันอังคารก็ปะกับอาตมาภาพตั้งแต่เวลาบ่าย 3 เถิง 5 โมงแลงเนาะ ถ้าเป๋นวันอาทิตย์ก็ตี 3 เถิงตี 4 เกิ่ง จะ อาตมาจะจัดอยู่ 2 วันตี้เป๋นหลักนะ ตี้เป๋นหลักนะ บ่ต๋าตี้ว่าแตนครูบาอาจ๋ารย์นะ เอาตี้เป๋นหลักของรายการอาตมาเนี่ย มันจะมีอยู่ 2 วัน คือเจ๊ามืดวันเสาร์ เออ เจ๊ามืดวันอาทิตย์ แล้วก็บ่ายวันอังคาร อาตมาก็จะมาอู้มาจ๋า สู่ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน รายการนี้ออกอากาศ ณ สถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 88.5 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต กับท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.50 เมกะเฮิรตซ์ วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิจิตร เจ้าคณะอำเภอแม่แจ่ม และท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุสีปันเงิน อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต โดยเมตตาธรรมของท่านอาจ๋ารย์อาสมชาติ ชาตะปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี หรือว่าศรัทธาญาติโยมฟังตางวิทยุ มันฟังยาก ก็เข้ากูเกิลเนาะ ญาติโยมก็เข้ากูเกิล คลื่นสีขาวเพื่อชาวประชา ผ่อละอ่อนเขาเข้ากูเกิล หื้อละอ่อนเขาตึงจ้าง หื้อละอ่อนเข้ากูเกิล หื้อเข้ากูเกิลว่าคลื่นสีขาวเพื่อชาวประชา หรือว่าศรัทธาญาติโยมจะเข้าเว็บไซต์ก็ได้ ผ่อละอ่อนเขาเข้าเว็บหื้ออุ๊ยกำ หื้อยายกำ เข้าเว็บไซต์ก็ www.doilorradio.com ก็เข้าถึง สำหรับต้านตี้อยู่ไก๋ออกไป อันนี้นะ ทั่วโลก ต่างประเทศต่างๆ หรือว่าศรัทธาญาติโยมจะผ่อจะฟังยูทูบย้อนหลัง ถ้าผ่อฟังยูทูบย้อนหลังก็พิมพ์เข้า พิมพ์กำว่าวัดฝายหินสอง ก็จะปะกับรายการอาตมาภาพ ก็จะอยู่ แต่มันจะย้อนหลังไป มันบ่สด มันบ่สด แต่มันจะย้อนหลังไป อันนี้ก็สำหรับศรัทธาญาติโยมตี้จะหาช่องทางอื่นตี้ฟังวิทยุบ่ได้ มีปัญหาวิทยุฟังบ่ได้ ก็ต้องเอาอย่างอี้เน่อ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 3 มีนาคม พุทธศักราช 2569 เดือน 6 เหนือ เดือน 4 ใต้ ออกมานี่ 15 ค่ำ พร่ำว่าเป๋นวันเดือนเป็ง หรือว่าคืนเดือนเพ็ญ หรือคืนพระจันทร์เพ็ญ วันเพ็ญเดือน 4 แล้วก็เป๋นวันสำคัญแห่งตางพุทธศาสนา นั่นก็คือวันมาฆบูชา ศรัทธาญาติโยม บ่าเดี่ยวนี้ศรัทธาญาติโยมก็ปากั๋นเข้ามาตี้ในห้องส่งตี้อาตมาก่ำลังออกอากาศนี่นะ ญาติโยมก็ปากั๋นมาอย่างล้นหลาม เปื้อจะมาไหว้พระสมาทานศีล นั่งกรรมฐาน จะมาฟังสวดมนต์ ศรัทธาญาติโยมใผตี้จะเอาน้ำมนต์เตรียม วันนี้อาตมาจะสวดธรรมจักรเน่อ วันนี้อาตมาจะสวดธรรมจักรนะ ศรัทธาญาติโยมใผตี้จะเอาน้ำมนต์ น้ำพระพุทธมนต์ เตรียมไว้เลยเน่อ เตรียมไว้เลยเน่อ เตรียมไว้เลย ศรัทธาญาติโยม กำเดียวอาตมาจะได้เสก ได้เป่าน้ำพุทธมนต์หื้อ เมินๆ ไหนมีโอกาสนะ เมินๆ ไหนมีโอกาส วันนี้เป๋นวันพระใหญ่ ศรัทธาญาติโยมตี้เปิ้นมา เปื้อปฏิบัติธรรมกรรมฐาน ก็ปากั๋นมาอย่างล้นหลาม เดี๋ยวศรัทธาญาติโยมตี้จะเอาน้ำมนต์เตรียมไว้ของใผของมันเน่อ ศรัทธาญาติโยมตี้มานั่งนี่ก็เอาน้ำมนต์เน่อ เตรียมน้ำมนต์ เตรียมน้ำมนต์ เตรียมน้ำมนต์เน่อ ศรัทธาญาติโยมตี้จะเอาน้ำพระพุทธมนต์ เตรียมไว้เลยเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย ก่อนอื่น อาตมาก็จะขอประชาสัมพันธ์งานก่อนเนาะ เนื่องด้วยวัดอาตมาภาพวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน จะได้จัดงานประเพณีสรงน้ำพระธาตุเจดีย์พบโชคทวีสะหลีสันเหมืองขึ้น ระหว่างวันตี้ 31 มีนาคม และก็ 1 เมษายน ก็มีวันตี้ 31 กับ 31 มีนาคม แล้วก็ 1 เมษายนเน่อ ศรัทธาญาติโยมก็ปากั๋นมากิ๋นมาตานตวยกั๋น วันตี้ 31 ก็จะแห่น้ำสรงพระธาตุ แล้วก็ผ้าห่มพระธาตุ น้ำสรงพระธาตุ แล้วก็ผ้าห่มพระธาตุตวย วันตี้ 31 ต๋อนแลงนะ ต๋อนแลง วันตี้ 31 ตรงกับวันอังคารน่ะนี่ ตรงกับวันอังคารเนาะ วันตี้ 31 นะ แล้วก็ภาคค่ำก็จะมีก๋านสวดเจริญพุทธมนต์สมโภชน้ำพุทธมนต์ แล้วก็ 2 ทุ่มไปก็มีมวยเน่อ มีมวย คือศรัทธาญาติโยมตังหลายได้ผ่อ โดยโปรโมเตอร์ โปรโมเตอร์ป้อหลวงแดงศรีวิชัย แล้วก็โปรโมเตอร์ขจร แก้วทิพย์ สองสิงห์ผู้ยิ่งใหญ่ สองสิงห์ผู้ยิ่งใหญ่ เปิ้นจะมาจัดมวยตี้หน้าวัดสันเหมืองเน่อ ศรัทธาญาติโยมก็ปากั๋นมาผ่อมวยเน่อ โปรโมเตอร์สองสิงห์ผู้ยิ่งใหญ่นะ แล้วก็วันตี้ 1 ก็สรงน้ำได้ตลอดวัน แล้วก็จะมีก๋านสวดมนต์สืบโหราชะต๋า ในเวลา 10 โมง ต๋อนเวลา 11 โมงก็ถวายภัตตาหารเพลแด่พระสงฆ์ แล้วก็ศรัทธาญาติโยมก็ฮ่วมกิ๋นข้าวน้ำข้าวตอนแบบโฮงตาน อันนี้ก็ศรัทธาญาติโยมใผตี้จะฮับเป๋นเจ้าภาพโฮงตานก็ดี แจ้งความประสงค์ตี้อาตมาได้ 0892140135 หรือว่า 0837611775 แจ้งตี้อาตมาได้ จะเต้าใดก็บ่ว่ากั๋น ตี้จะฮ่วมเป๋นโฮงตาน หรือว่าศรัทธาญาติโยมจะมาบอกเลยว่า เออ โฮงตานอะหยัง ก็ถ้าว่ามาบ่ได้ก็ฝากเป๋นปัจจัยมา แต่ถ้าว่ามาได้ก็ญาติโยมก็มาแจ้งความประสงค์ว่าจะเอาโฮงตานนี้มา จะเอาโฮงตานขนม จะเอาโฮงตานไอติม ก๋วยเตี๋ยว ขนมเส้น ต๋ำส้มต่างๆ หรือว่าโฮงตานน้ำ ก็ติดต่ออาตมาได้ นี่ก็แม่ทองเครือ โยมวาสนา ชัยกันทา สี่สัง 1,200 บาท แม่ศรีไพร จันทร์ก้อน บ้านท่อเมืองรัง อำเภอเมือง จังหวัดเชียงใหม่ นี่ก็สี่สัง 1,200 บาท เพื่อจะตานหาป้อสุทัศน์ หรือว่าป้อทา จันทร์ก้อน อันนี้นะ แล้วก็ยังมีแม่นวลนภา อาตมาลืมนามสกุลเปิ้นเน่อ แม่นวลนภานี่นะ แม่นวลนภา บ้านงัวลาย อำเภอเมือง จังหวัดเชียงใหม่ แล้วก็โยมแม่นวลนภานี่เปิ้นก็ฮับ สังฆทาน หนึ่งชุด 300 บาท แล้วก็เปิ้น ความจริงเปิ้นฮอม 500 บาท อาตมาก็ดึงมาเป๋นโฮงทาน 200 เพราะว่าสังฆ์นั้นเปิ้นฮับละ สังฆ์เปิ้นฮับ 300 อาตมาก็ดึง เปิ้นว่าถวายส่วนตั๋วของต้านอาจ๋ารย์เน่อ ถวายส่วนตั๋ว อาตมาก็เอาเป๋นโฮงทานเนี่ยกะ เอาเข้าโฮงทานเนี่ย เออ เข้าโฮงทานเนี่ย 200 บาท สาธุ แล้วก็ยังมีโยมแม่พิสมัย เขื่อนคำแสน ลำปางเหมือนกั๋น โยมแม่พิสมัย เขื่อนคำแสนนี่ก็เปิ้นทำบุญ 200 บาท อาตมาก็เอาสมทบเข้าโฮงทาน เออ อาตมาก็เอาสมทบเข้าโฮงทาน เรียบร้อยไป เออ เนาะ อันเนี้ย ศรัทธาญาติโยมฮอมเต้าใดก็ได้ อาตมา มันตึงมีตี้ มันตึงมีตี้ เออ มันตึงมีตี้ลงของมันนะ เออ มันตึงมีตี้ลงของมัน เนาะ แล้วก็มีคุณโยมตี้เปิ้นปรารถนาดีตี้เปิ้นจะฮ่วมแถม เออ ก็แม่ศรีธร เปรมจิต เออ แม่ศรีธร เปรมจิต บ้านแม่คอง อำเภอสันป่าตอง จังหวัดเจียงใหม่ แม่ศรีธร เปรมจิตนี่เปิ้นฮับสองสัง 600 บาท เปื้อตานไปหาป้อศรีทน เปรมจิต แล้วก็ตานไว้ภายภาคหน้า แม่ศรีธรนี่นะ แล้วก็ นายอานนท์ อภิวงศ์ ชัยปราการ นี่เปิ้นก็ฮับแถมนึ่งสัง ฮับแถมนึ่งสัง 300 บาท แล้วก็ยังมีแม่เขียว แสนศรี นี่ก็ชัยปราการเหมือนกั๋น เปิ้นก็ฮับมานึ่งสัง 300 บาท แล้วก็จริงเปิ้นก็ฮับ 500 บาท อาตมาก็ดึงมาเป๋นโฮงทานเนี่ย 200 บาท เออ เพราะโยมแม่ฮับสังแล้วเหรอ โยมแม่ฮับสัง 300 บาท อาตมาก็ดึงอันนั้นมาเป๋นโฮงทานเนี่ย ดึง 200 มาเป๋นโฮงทานเนี่ย มันตึงมีตี้ลงของมันลูก ศรัทธาญาติโยม มันตึงมีตี้ลงของมัน มันตึงมีตี้ลงจ๋นได้อะ จ๋นได้อะ แล้วก็ อันนี้สำหรับโฮงทานนะ เออ บ่ใจ้ ตึงโฮงทาน ตึงสังฆทานนะ แต่ถ้าใผจะฮับ ใผจะฮับก็ตานอยู่เน่อ อาตมาจะฮับไปเถิงวันตี้ 30 มีนาเต้าอั้นเน่อ ถ้าใผจะฮ่วมทำบุญเนาะ นี่น้ำดื่ม น้ำดื่มของแม่ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย คนสู้ชีวิต เนี่ย มาละ สะพานบุญ เล็กๆ เพลไหม้ ใหญ่ๆ เพลธรรม เนี่ย เล็กๆ เพลไหม้ ใหญ่ๆ เพลธรรม เพลฮับเลย 15 แพ็ค โอ้โห สาธุเน่อ แหม ป้อสมศักดิ์ แม่ศรีเพ็ญเน่อ เปิ้นบอกว่าเล็กๆ เพลไหม้ ใหญ่ๆ เพลธรรม เปิ้นตานน้ำดื่มกำเดียวเลย 15 แพ็ค กับลูกกับเต้าเปิ้น แล้วก็ป้อถาวร แม่ชัน กันตุน นี่ก็เตี้ย เปิ้นก็ฮับแถมสี่แพ็ค สาธุ แล้วก็แม่จันนวล กันทมูล แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล บ้านเวียงหนองล่อง แถมสองแพ็ค แม่จันทรา นันทิสิงห์ ศรีเจริญ ศรีเจริญนี่ก็แถมสี่แพ็คเน่อ สี่แพ็ค แล้วก็ติดต๋ามหลามตวยไปด้วยนายทองสุข นางสมบัติ ศรีไม้ อันนี้ก็ศรีเจริญเหมือนกั๋น แถมสองแพ็ค ป้อสุวรรณ แม่อนง ฝายนันตา บ้านต้าจ๊าง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน สองแพ็ค แล้วก็นายแดง นางจัน ยะจอม หนึ่งแพ็ค รวมบ่าเดี่ยวนี้น้ำดื่มตี้อยู่ตี้แม่เพ็ญหั้นก็ 30 ปอดี 30 แพ็คเนาะ ขออนุโมทนา ถ้าญาติโยมจะเอามาแถมก็ได้นะ อันนี้น้ำดื่มนะ โอ้ น้ำดื่ม มันนักไปก้าอาจ๋ารย์ บ่นัก ช่วงนั้นมันเป๋นหน้าฮ้อน ช่วงนั้นมันเป๋นหน้าฮ้อน รับรองว่าน้ำเนี่ย ถ้าใดบ่ปอ ศรัทธาญาติโยม อันนี้อู้แต๊ๆ มันเป๋นหน้าฮ้อนนี่แหละ น้ำนี่แหละปัจจัยสำคัญ ฉะนั้นจึงบ่ปอเตื้อ น้ำนี้ อันนี้อู้ซื่อๆ อะ บางคนว่า เอ้า หยังนักก็เหลืออาจ๋ารย์น้ำอะ ใผจะมากิ๋น ใผจะมากิ๋น กำเดียวบ่เหลือนะ ศรัทธาญาติโยมจะไปว่าบ่หั้นบ่ดีนะ เดี๋ยวจะหาว่าไม่เตือน อ้าว ศรัทธาญาติโยม อาตมาก็ประกาศหื้อแล้วเน่อ รายจื้อรายนามต่างๆ แต่ถ้าใผจะเพิ่มเติมเสริมต่อก็แจ้งมาได้เน่อ แจ้งมาได้ แม่สมจิต อินทรวิจิตร โอ้ ตั้งแต่วันนั้นก็หายแต๊บไปแต่แม่สมจิตนะ ญาติโยมตังหลาย แม่ศรีกุลเขา ตังฝางแม่อาย จะฮ่วมก็ได้เน่อ ชัยปราการมาสองเจ้าละ นายอานนท์ อภิวงศ์ อันนี้ก็ลูกบ่าวของแม่สวรักษ์ อภิวงศ์ แม่เขียว แสนศรี หรอก เปิ้นฝากแม่ศรีทรมา ก็ได้ฮับเป๋นตี้เรียบร้อยนะ แล้วก็ญาติโยมตี้จะฮ่วมแถมได้อยู่ อาตมาจะปิดในวันตี้ 30 มีนา อาตมาจะปิดละ จะปิดคอร์สละ เพราะว่า 30 นี่มันก็ต้องกะเจียมกั๋นละ ได้เต้าใดก็ ได้เต้าใดเฮาก็จะฮ่วมทำบุญไปเต้าอั้น เนาะ ศรัทธาญาติโยม ได้เต้าใดเฮาก็จะทำบุญไปต๋ามนั้น เอาละ ศรัทธาญาติโยม ได้เวลา ได้เวลาตี้เฮาจะได้มี เฮาจะได้ประกอบพิธี เจริญเมตตาภาวนา เฮาจะได้สวดมนต์ธรรมจักรกัปปวัตตนสูตร ไหว้พระสมาทานศีลแด่ภิกษุสามเณร โอ้ ภิกษุอะหยัง สามเณรกั๋นเนาะ สามเณร ขอกราบอาราธนานิมนต์สามเณรทุกรูปเข้ามาตี้ปะรำพิธีครับผม เดี๋ยวจะหื้อสามเณรฮับศีลเหียก่อน แล้วก็ติดต๋ามหลังตวยไปตวยป้อขาวแม่ขาว แม่ชี อุบาสกอุบาสิกาตี้จะฮับอุโบสถศีล ศีลแปด แล้วก็ติดต๋ามหลังตวยไปตวยศรัทธาญาติโยมจะฮับศีลห้า เนาะ วันนี้ เฮาจะได้หื้อเกียรติป้อหนุ่มก่อม่วง แหม ป้อหนุ่มก่อม่วง หรือว่าโยมป้ออุดมรังสี อันนี้เป๋นต้นตำรับเสียงลุงอ้ายตี้แท้จริง วันนั้นเปิ้นโทรมา เปิ้นบอกว่าเสียงลุงอ้ายตั๋วแต๊มีเพเน่อ ป้อหนุ่มก่อม่วง หรือว่าป้ออุดมรังสี วันนี้จะหื้อเกียรติป้ออุดม ได้จุดเทียนธูปปู๋จาพระรัตนตรัย แล้วก็ลวดเกณฑ์ขันตั้งตวยเน่อ ป้ออุดม ลวดเกณฑ์ขันตั้งเลยเน่อ ป้ออุดมรังสีเน่อ ลวดเกณฑ์ขันตั้ง เอาจุดเทียนธูปก่อน จุดเทียนธูปปู๋จาพระรัตนตรัย หมู่เฮาพนมมือ พนมมือแล้วไหว้ตวยเน่อ พนมมือแล้วไหว้ตวย ยิ่งใหญ่ พนมมือแล้วไหว้เนี่ยนะ แต่เจ้าของเขาว่าจะไปหื้อนะ ยกขึ้นมาเหียต๋น เมื่อป้ออุดมรังสีได้จุดเทียนธูปปู๋จาพระรัตนตรัยแล้ว เกณฑ์ขันตั้งเน่อ เกณฑ์ขันตั้งเลย ป้ออุดม ป้อหนุ่มก่อม่วงเนาะ ป้ออุดมรังสี ก็เดี๋ยวโชว์เสียงลุงอ้ายหื้อจ๊ะๆ กำเน่อ เออ ช่วงเปิดสายนะ โชว์เสียงลุงอ้ายอะกำ อ้าว หมู่เฮาพนมมือ ศรัทธาญาติโยมเข้ามาตี้ปะรำพิธี เข้ามาตี้ซุ้มจะต๋านี่เน่อ ซุ้มจะต๋า ซุ้มจะต๋า เออ มา เอาญาติโยมตี้อยู่ ญาติโยมตี้มาจากกรุงเทพฯ เอาเชิญ เชิญ เจริญพร และอย่าไปตึ๊ดด้วยนะ ป้ายอย่าไป ด้ายอย่าไปตึ๊ดนะ เดี๋ยวมันจะปูด เออ เดี๋ยวมันจะปูด อย่าตึ๊ด อย่าตึ๊ด เอา ไหว้พระก่อนเน่อ เอา ไหว้พระ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักการะนะ พุทธัง ปูเจมิ อิมินา สักการะนะ ธัมมัง ปูเจมิ อิมินา สักการะนะ สังฆัง ปูเจมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ ครับ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ ครับ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ครับ สามเณรทุกรูปมาหรือยัง ครับผม มา ประเคนขันศีล หลวงพ่อ เราประเคนขันศีล ขอสมาทานศีล อะหัง ภันเต สะระณะสีลัง ยาจามิ ทุติยัมปิ อะหัง ภันเต สะระณะสีลัง ยาจามิ ตติยัมปิ อะหัง ภันเต สะระณะสีลัง ยาจามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัง วะเทหิ อามะ ภันเต พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี อะทินนาทานา เวระมะณี อะพรหมจริยา เวระมะณี มุสาวาทา เวระมะณี สุราเมรยะมัชฌัปปมาทัฏฐานา เวระมะณี วิกาละโภชนา เวระมะณี นัจจคีตวาทิตะวิสูกทัสสนา เวระมะณี มาลาคันธะวิเลปนะธารณะมันดนะวิภูสนัฏฐานา เวระมะณี อุจจาสยนะมหาสยนา เวระมะณี ชาตรูปรัชชตะปฏิคหานา เวระมะณี อิมานิ ทัสสะสิกขาปะทานิ สมาธิยามิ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  อ้าว กราบดีๆ กราบดีๆ กราบ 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 อ้าว เดินไปนั่งตี้เดิม นั่งตี้เดิม นั่งลานกั๋นก่ะ เออ ใผพรรษาแก่หน้อยก็ขึ้นนั่งตัง ขึ้นมา ขยับขึ้นมา เออ ใผตี้พรรษาอ่อนก็ลานลงไปก่ะ ลานลงไป ลานลงไป เออ นั่งลานกั๋นก่ะ น่ะ เอา ป้อขาวแม่ขาว อุบาสกอุบาสิกาแม่ชีมา อ่ะ ประเคนขันศีล มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะพรหมจริยา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ วิกาละโภชนา เวระมะณี สิกขาปะทัง สะมาทิยามิ นัจจคี สวาทิตวิสูกทัสสนา เวระ มาลาคันธะวิเรปะนะธารณะมันดนะวิภูสะนัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อุจจาสยนะมหาสยนา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ อัฏฐะสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 เอ้า โยมถอยไป โยมถอยไป โยมตี้จะฮับศีลห้ามา โอ้ เฮาไปปั๋นเปิ้นจะหมดเลย เฮาบ่เหลือสักข้อแล้วก็บ่าเดี่ยวนี้ โอ้ คนใดก็มาขอศีล คนใดก็มาขอศีลแต๊ ปั๋นหื้อเปิ้นไปหมดแล้วเนี่ย คือเณร 10 น่ะ คืออุบาสกอุบาสิกาแม่ชีแปด เหลือแหมห้า จะหื้อศรัทธาญาติโยมแถม ต๋ายละ เออ ต๋ายละคุณเย็น ต๋ายละคุณเย็น เออ มา เอา จ๋ารย์ ขึ้นแหมกำ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ติสรณคมนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลังวิโสธะเย สาธุ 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 ป้อหนุ่มกอม่วง เอาป้ออุดมรังสีมาหำกำเนิด เอาจุดเตียนในบาตรน้ำมนต์ จุดเตียนในบาตรน้ำมนต์ เอาละเน่อ ศรัทธาญาติโยม ต่อไปนี้จะได้สวดมนต์เพื่อกับศรัทธาญาติโยมนะ ถ้ารอบนี้บ่จบ จะไปต่อรอบสองเน่อ อาตมากิ๋นเวลาไปนักเขย ถ้ารอบนี้ถ้าจะบ่จบนี่ เอา ไหนก็ไหนเนาะ เอา ปู่จ๋ารย์ ขึ้นวิปติ ขึ้นพระปริตร วิปัตติปาฏิปหายะ สัพพะสัมปัตติสิทธิยะ สัพพะทุกขวินาสายะ ปริตตัง ปรูทะมังคะลัง วิปัตติปาฏิปหายะ สัพพะสัมปัตติสิทธิยะ สัพพะภยวินาสายะ ปริตตัง ปรูทะมังคะลัง วิปัตติปาฏิปหายะ สัพพะสัมปัตติสิทธิยะ สัพพะโรคาวินาสายะ ปริตตัง ปรูทะมังคะลัง สวดปะเคเลย ปะเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะริเข วิมาเน ทีเป รัฏเฐ จะ คะเม ตะรุวะนะ คะหะเน อารัมเม วะ ตุมะหิ เขเต ภุมมา จายันตุ เตวะ จะระสาระวิสะเม ยักขะคันธัพพะนาคา ทิฏฐันตา สันติเก ยัง มุนิวรวจนัง สาธะโว เม สุณันตุ ธัมมัสสวนะกาโร อะยัมภะทันตา ธัมมัสสวนะกาโร อะยัมภะทันตา ธัมมัสสวนะกาโร อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ เอ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณะสียัง วิหะระติ อิสิปะตะเน มิคทาเย ตัตระโข ภะคะวา ปัญจวัคคีเย ภิกขู อามันเตสิ ทะเว เม ภิกขะเว อันตะ ปัพพะชิเตนะ นะ เสสา วิระณาเส เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณะสียัง วิหะระติ อิสิปะตะเน มิคทาเย ตัตระโข ภะคะวา ปัญจวัคคีเย ภิกขู อามันเตสิ ทะเว เม ภิกขะเว อันตะ ปัพพะชิเตนะ นะ เส วิระณาเส ก็ตะกี้ยังได้เนาะ ขอใหม่เน่อ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณะสียัง วิหะระติ อิสิปะตะเน มิคทาเย ตัตระโข ภะคะวา ปัญจวัคคีเย ภิกขู อามันเตสิ ทะเว เม ภิกขะเว อันตะ ปัพพะชิเตนะ นะ เสวิ นะ เสสา นะ เสวิตัพพา โย จะยัง กาเมสุ กามะสุขัลลิกานุโยโค หิโน คัมโม โปถุชะนิโก อนะริโย อนันทสันหิโต โย จะยัง อัตตะกิลมัฏฐานุโยโค สุโข อนะริโย อนันทสันหิโต เอเต เต ภิกขะเว อุโภ อันเต อนุปาคัมมะ มัชฌิมา ปะฏิปะทา ตถาคเตนะ อภิสัมพุทธา จักขุการะณี ญาณการะณี อุปะสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตถาคเตนะ อภิสัมพุทธา จักขุการะณี ญาณการะณี อุปะสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะทิฏฐัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยังโข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตถาคเตนะ อภิสัมพุทธา จักขุการะณี ญาณการะณี อุปะสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตติ อิทังโข ปะนะ ภิกขะเว ทุกขัง อริยสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะริเทวะทุกขะโทมนัสสุปายาสาปิ ทุกขา ปิเยหิ สัมปโยโค ทุกโข ปิเยหิ วิปโยโค ทุกโข ยังปิ ทัง นะ ลัพพะติ ตัมปิ ทุกขัง สังคิเตนะ ปัจจุปันธานาขันธา ทุกขา อิทังโข ปะนะ ภิกขะเว ทุกขะสมุทะโย อริยสัจจัง ยายัง ตัณหา โปโนภวิกา นันทิราคะสหคตา ตัตระตัตราภินันทินี เสยยะทิฏฐัง กามตัณหา ภวตัณหา วิภวตัณหา อิทังโข ปะนะ ภิกขะเว ทุกขานิโรโธ อริยสัจจัง โย ตัสสะเยวะ ตัณหายะ อเสสะวิราโช วิอานิโรโธ จักโก ปฏินิสสะโก มุตติ อนาลโย อิทังโข ปะนะ ภิกขะเว ทุกขานิโรธคามินี ปฏิปทา อริยสัจจัง อะยะเมวะ อริโย อัฏฐังคิโก มัคโค เสยยะทิฏฐัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทังทุกขังอริยสัจจันติเม ภิกขะเว ปุพเพ อนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนะ ภิกขะเว ทุกขังอริยสัจจัง ปริญญายันติเม ภิกขะเว ปุพเพ อนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิทัง ทุกขังอริยสัจจัง ปริญญาตันติเม ภิกขะเว ปุพเพ อนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทังทุกขะสมุทัยโย อริยสัจจันติเม ภิกขะเว ปุพเพ อนะนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิตัง โข ปะนิตัง ทุกขัง สมุทโย อริยสัจจัง ปหาตัพพันติ เม ภิกขเว ปุพเพ อนะนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิตัง โข ปะนิตัง ทุกขสมุทโย อริยสัจจัง ปะหินันติ เม ภิกขเว ปุพเพ อนะนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ อิทัง ทุกขัง นิโรโธ อริยสัจจัง สัจจันติ เม ภิกขเว ปุพเพ อนะนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิตัง โข ปะนิตัง ทุกขัง นิโรโธ อริยสัจจัง สัจจิกาตัพพันติ เม ภิกขเว ปุพเพ อนะนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิตัง โข ปะนิตัง ทุกขัง นิโรโธ อริยสัจจัง สัจจิกะตันติ เม ภิกขเว ปุพเพ อนะนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ อิทัง ทุกขานิโรธคามินีปฏิปทา อริยสัจจันติ เม ภิกขเว ปุพเพ อนะนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิตัง โข ปะนิตัง ทุกขานิโรธคามินีปฏิปทา อริยสัจจัง ภเวตัพพันติ เม ภิกขเว ปุพเพ อนะนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิตัง โข ปะนิตัง ทุกขานิโรธคามินีปฏิปทา อริยสัจจัง ภวิตันติ เม ภิกขเว ปุพเพ อนะนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ ยาวากีวัญจะ เม ภิกขเว อิเมสุ จตุสสุ อริยสัจเจสุ เอวันติ ปริวัตตัง ทวานะสาครัง ยถาภูตัง ญาณทัสสนัง นะ สุวิสุทธัง อโหสิ เนวะ ตาวาหัง ภิกขเว สัทเทวะเกติ โลเก สะมาราเก สะพรหมเก สะสมณพราหมณียา ปัจจายะ สัทเทวะมนุสสายะ อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัญจัญญาติง ยะโต จะโข เม ภิกขเว อิเมสุ จตุสสุ อริยสัจเจสุ เอวันติ ปริวัตตัง ทวานะสาครัง ยถาภูตัง ญาณทัสสนัง สุวิสุทธัง อโหสิ อะถาหัง ภิกขเว สัทเทวะเก โลเก สะมาราเก สะพรหมเก สะสมณพราหมณียา ปัจจายะ สัทเทวะมนุสสายะ อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัญจัญญาติง ญาณัญจะ ปะนะเม ทัสสนัง อุทปาทิ อะกูปะเม วิมุตติ อะยะมันติมา ชาติ นัตถิ ทานิ ปุนะภะโวติ อิทะมะโวจา ภะคะวา อัตตะมานา ปัญจวัคคียา ภิกขุ ภะคะวะโต ปาติตัง อะภินันทุง อิมัสสมิงจะ ปะนา ไวยาคะระรัสสมิง วันพัญญะมาเน อะยัสมันโต โกณฑัญญัสสะ วิรัชชัง วิตะมะรัง ธัมมะจักขุง อุทะปาทิ ยังกิญจิ สมุทัยธัมมัง สัพพันตัง นิโรธธัมมันติ ปะวัตติเตจะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวะ สัตถา มะนุสสาเวสุง เอตัง ภะคะวะตา พาราณสียุง อิ พาราณสียัง อิสิปะตะเน มิคทาเย อนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อัปปะติวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มะเรนะวา พรหมุนะวา เกนัญจิวา โลกัสสมินติ โอมมะนัง เทวานัง สัทธัง สุตวา จตุมหาราชิกา เทวะ สัตถา มะนุสสาเวสุง จตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวะติงสา เทวานัง เท เทวานัง สัทธัง สุตวา ยามะ เทวา สัทธา มนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธา มนุสสาเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานารตี เทวา สัทธา มนุสสาเวสุง นิมมานารตีนัง เทวานัง สัทธัง สุตวา ปะระนิมมิตวสาวัตถี เทวา สัทธา มนุสสาเวสุง ปะระนิมมิตวสาวัตถีนัง เทวานัง สัทธัง สุตวา พรหมกายิกา เทวา สัทธา มนุสสาเวสุง เอตัม ภะคะวะตา ปาราณสียัง อิสิปะตะเน มิคทะเย อนุตตะรัง ธัมมะจักขัง ปะวัตติตัง อะปะติวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มะเรนะวา พรัหมุนา วา เกนัญจิวา โลกัสสมินติ อิติหะเตนะ คะเณนะ เตนะ มุหุตเตนะ ยาวะ พรหมะโลกา สัทโท อะภุคคัชชิ อะยัญจะ ทัสสะสะหัสสะ สะหัสสะ อะยัญจะ ทัสสะสะหัสสี โลกาธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมะโนจะ โอลาโล โอปาโส โลเก ปัตตุราโหติ อะธิกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวะ อุทธานัง อุทธาเนสิ อัญญาสิวัตตะโพ โกณฑัญโญ อัญญาสิวัตตะโพ โกณฑัญโญติ อิติหิตัง อายัสมันโต โกณฑัญญสสะ อัญญาโกณฑัญโญ ตะเววะ นามัง อะโหสีติ ธัมมะจักกัปปะวัตตะนะสุตตัง นิฏฐิตัง ทุกขปัตตาจะ นิทุกขา ภยัปปัตตาจะ นิภยา โสกปัตตาจะ นิโสกา โหนตุ สัพเพปิ ปาณิโน เอตัมมะ เอตาวาตาจะ อัมเหหิ สัมปะตัง ปุญญะสัมปะตัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติสิทธิยัง ทานัง ทะทันตุ สัทธายา สีลัง รักขันตุ สัพพะทา ภาวนาภิรัตา โหนตุ กัจฉันตุ เทวะตาคตา สัพเพ พุทธา ปะระปัตตา ปัจเจกานัญจะ ยัง พลัง อะระหันตานัญจะ เตเจนะ รักขัง วันตามิ สัพพะโส อาโรคยะ ปะระมา ลาภา สันตุติ ปะระมัง ทานัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง กราบนึ่ง กราบสอง กราบสาม อ้าว มันก็จับเวลาอาตมา หมดเวลาตัดตี้สวดธรรมจักร ก็เดี๋ยวก็มานั่งกรรมฐานเนาะ ก็เดี๋ยวอาตมาจะพักกำเดียวเนอะ ช่วงตี้สองนะ อาตมาพักกำเดียว กำเดียว จะไปฟั่งหนีไปไหนเตื้อเนอะ ศรัทธาญาติโยมตี้เป๋นเจ้าภาพก๋านสวด ก็จะไปไปไหนเตื้อ จะไปไปไหนเตื้อ รอกำเดียวอาตมาจะมา หื้อศรัทธาญาติโยมได้มัดมือแล้วก็เกณฑ์กั๋นสวดเน่อ กำเดียว รอกำเดียวเน่อ เจริญปอน ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ ยายทองตั้งกับเป๋นวัดป่านะครับ ถ้าผู้โตจริงๆ นี่อยู่ที่ตอนนี้ครับ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ กรุณารอสักครู่ค่ะ รอสัญญาณครูบาสักครู่นะครับ รอสักครู่จ้ะ สักครู่ค่ะ ครูบารักษ์กำลังต่อสายพ่วง มาละ นิมนต์ครูบาโลดธรรมได้เลยครับ เอาละ ศรัทธาญาติโยม ศรัทธาญาติโยมเข้ามาหรือยัง เข้ามาพร้อมกันหรือยัง อ้าว ถ้าเข้ามาพร้อมนะ เข้ามาพร้อมกัน เอามาเลย กำเดียวจะได้ประเคนเน่อ วันนี้จะได้ประเคนกั๋นสวดมนต์เน่อวันนี้นะ มันตื่นใหม่ ศรัทธาญาติโยม แต่กี้นะ ตี้มันสวดจิตไปเพราะหยัง มันตื่นเฮ้ย คนมานักเฮ้ย เออ คนมานัก โอ้ ตื่นใหม่ สูมาเต๊อะ วันนี้ เออ วันนี้มีละครก่อครับ ดูเวลาก่อน ดูเวลาก่อน ศรัทธาญาติโยมสาธุชนตังหลาย ก่อนโหว ก็มาเน่อ มา ศรัทธาญาติโยม เฮาจะได้เริ่มประเคน เอาศรัทธาญาติโยมไปมัดมือก่อน มัดมือตี้ครูบาอาจ๋ารย์ก่อนเน่อ มัดมือ มัดมือ ศรัทธาญาติโยม ตืดไฟเลย ตืดไฟเลย ตืดไฟแล้วเฮาจะมัดมือกั๋นละ มัดมือเนาะ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปัตถุตตะโม พุทธมังคะละมากัมมา สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร พุทธโส อนุง ธัมมะมังคะละมากัมมา สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วราทัตถินโย อนุตตโร สังฆะมังคะละมากัมมา สัพพะโรกาปะมุญจะเร อ้าว ต่อไปนี้ เฮาก็จะได้มีก๋านประพายน้ำมนต์เน่อ มีก๋านพรมน้ำมนต์ อาตมาขอเรียนเชิญ ป้ออุดม พุทธวงศ์ อดีตผู้อำนวยการสถานีวิทยุบ้านทุ่งเรดิโอ ได้พรมน้ำมนต์หื้อศรัทธาเฮาตังหลายเน่อ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยาสุ ชยมังคะเล อปาราชิตาปาลังเก สีเส ปัทวีปุคคาเล อภิเสเก สัพพะพุทธานัง คัพภะโต ปะมุตตะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุทิฏฐัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สาธุ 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 เอา ต่อไปเฮาจะเริ่มประเคนนะเน่อ ก็อาตมาภาพก็ขอเรียนเจิญป้อหนุ่มก่อม่วง หรือว่าป้ออุดมรังสี ได้ประเคนกัณฑ์พระพุทธพระธรรม เจริญปอน ป้ออุดมพุทธวงศ์ แล้วก็รวมจ๋นเถิงคณะแม่จันเรือนใส แม่เดือนเพ็ญทิมหว่าง แม่กันดาศรีเนตร คณะของคลื่นสีขาว ประเคน ประเคนเน่อ ต่อไปก็สถานีวิทยุ 104 ทุกรายการ เอามาประเคนเลยเน่อ 104 เนาะ ต่อไปพระบาทอุดมน้ำบ่อซาวา ฝางแม่อายไชยปราการ มา ห้วยตองสักเรดิโอมา แล้วก็มนต์เสียงธรรมมา แม่บ่าอุ้มเรดิโอ แม่วางเรดิโอมา บ้านแป้นเรดิโอ ศรัทธาลำปาง 106.50 ศรัทธาลำปาง มาหมดเลย เออ แม่บัวไข แม่บัวไขจื้อหยัง แม่บัวไขจื้อหยัง มา มา แม่ศรีกุล ไปอยู่หยังปู๊นอะ ไปแมบหยังจอกปู๊นน่ะ แม่ศรีกุล ไปแมบหยังจอกปู๊น มา ออกมา เออ แม่ศรีกุลนี่อย่างใหญ่เนี่ย ไปแมบหยังจอกปู๊น มา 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 เออ ตาวิเศษเห็นนะ ตาวิเศษเห็นนะ ศรัทธาลำปางเน่อ ของคุณโยมดารุณี เอาทุกท่านเน่อ ได้ประเคนนะเนาะ ไม่เว้นไม่ไว้ใผแล้วนะ ทุกท่านได้ประเคนกั๋นทุกท่านแล้วนะ อ้าว เมื่อได้ประเคนแล้ว เฮาจะได้มีก๋านสมาธิเหียกำ จะได้มีก๋านเจิญศรัทธาญาติโยมนั่งสมาธิเหียกำ เมื่อศรัทธาญาติโยมประเคนแล้วเตรียมน้ำหยาดเน่อ เตรียมน้ำหยาดไว้ เตรียมน้ำหยาดหมายตาน เตรียมน้ำหยาดของใผของมัน เตรียมน้ำหยาดแล้วก็เตรียมก๊อกเน่อ เตรียมก๊อกน้ำหยาดนะ สลุงก็ได้ แต่ขออย่างเดียวจะไปเอากระโถนฮองน้ำหยาด เออ จะไปเอากระโถนไปตี้ฮองน้ำหยาด เป๋นสิ่งตี้บ่เหมาะบ่งาม จะไปเอากระโถนเน่อ ศรัทธาญาติโยม เอา เดี๋ยว อ้าว เรียบร้อยเนาะ เอาละ ต่อไปศรัทธาญาติโยม ตี้นั่งเก้าอี้ ก็เอามือวางไว้เหนือตักเน่อ เอามือขวา เอามือซ้ายลง แบหงายมือ เอามือขวาเข้าทับมือซ้าย หื้อหัวแม่มือโจนกั๋น ส่วนตี้นั่งเก้าอี้นะ ส่วนท่านตี้นั่งกับพื้น อดถวาย ก็เอาเท้าขวาทับเท้าซ้าย เอามือขวาทับมือซ้าย หื้อหัวแม่มือโจนกั๋น เหมือนตี้ ถ้าท่านตี้นั่งบ่ได้ นั่งกับเก้าอี้ก็เอามือวางตัก มือวางตักหั้นนะ เข้าใจ๋เนาะ ญาติโยมพนมมือขึ้นเน่อ พนมมือขึ้น พนมมือขึ้น เฮาจะขึ้น เฮาจะอธิษฐานกรรมฐานตวยกั๋นนะ เน่อ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมะโนพุทโธ อัปปะมะโนธัมโม อัปปะมะโนสังโฆ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ กัมมะฐานัง เมนาถัง กัมมะฐานะ กายะกา จริโย เมนาโถ อะหัง ภันเต พุทธานุสติ กัมมะฐานัง ยาจามิ พุทธานุสติ กัมมะฐานัง เตทะเม ภันเต อะหัง ภันเต ปีติอุปจาระ สมาธิง ยาจามิ สาธุ สาธุ ภันเต ข้าแด่พระเกี้ยวเจ้าห้าจ๋ำพวก บัดนี้ผู้ข้าตังหลาย จะขอภาวนา ยังพุทธานุสติ กัมมะฐานเจ้า ขอเอาปีติ และอุปจาระ สมาธิธรรมเจ้า ดวงประเสริฐ จุ่งมาบังเกิด ในต๋นตั๋ว และจิตใจ๋ แห่งผู้ข้า ในอิริยาบถ อันผู้ข้าตังหลาย จักภาวนานี้ เตี้ยงแต๊ดีหลีแด่เต๊อะ อิมัง กัมมะฐานัง ยาจามิ อิมัง กัมมะฐานัง ยาจามิ อิมัง กัมมะฐานัง ยาจามิ ศรัทธาญาติโยมระนึก นึกถึง หายใจ๋เข้า หายใจ๋ออก หายใจ๋เข้าพุท หายใจ๋ออกโธ พุท โธ พุท โธ หรือว่าศรัทธาญาติโยมจะเอาแบบสัมมาอะระหัง สัมมาอะระหัง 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 ก็ได้นะ หรือว่าศรัทธาญาติโยมจะเอาแบบต๊องปอง ก็หื้อนึกว่าปองหนอ หายใจ๋เข้า ต๊องเฮายุบ ก็บริกรรมว่ายุบหนอ ปองหนอ ยุบหนอ อ้าว วิทยุจะดับเน่อ ศรัทธาญาติโยม วิทยุจะดับไปกำ วิทยุจะดับไปกำนึ่ง ศรัทธาญาติโยม อ่ะ ปฏิบัติได้ พอสมควรแก่กาลเวลา วิทยุดับไปเมิน ศรัทธาญาติโยมก็ว่าวิทยุเป๋นหยัง สงสัยเจเจถ้าจะบ่อยู่ เจเจถ้าจะล่อมแล่มไปตางใดบ่ฮู้อะ ถ้าเจเจอยู่นี่นี่จะฮู้กะ ว่าอาตมานำศรัทธาญาติโยมทำกรรมฐาน อ่ะ ศรัทธาญาติโยมก้อยมืนต๋า ก้อยมืนต๋าเน่อ แล้วก็ก้อยคายนิ้วออก บัดนี้เฮาได้ทำทาน ศีล ภาวนา ทั้งสามอย่างนี้ครบถ้วน เพื่อถวายเป๋นพุทธบูชา ธรรมบูชา สังฆบูชา แด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระธรรม พระสงฆ์ เฮาได้ทำเป๋นตี้เรียบร้อย อิ่มเอิบใจ๋ ศรัทธาญาติโยมจะตานหาใผ อุทิศหาใผ อ่ะ ศรัทธาญาติโยมก็ระนึกกึ๊ดใจ๋เอาเน่อ เอา เฮาจะปลงกรรมฐานเน่อ เอาพนมมือขึ้น อิมัง กัมมะฐานัง ปัจจุทธารามิ อิมัง กัมมะฐานัง ปัจจุทธารามิ อิมัง กัมมะฐานัง ปัจจุทธารามิ อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุโน นิจจัง สาธุ สาธุ ภันเต ข้าแด่พระเกี้ยวเจ้า ห้าจ๋ำพวก บัดนี้ผู้ข้าตังหลาย ได้ภาวนา ยังพุทธานุสติ กัมมฐานเจ้า มีประมาณเต้านี้ จะขอสูมา ยอไว้เหนือหัว ผู้ข้าด้วยดีก่อนแล สาธุ เอา ศรัทธาญาติโยม นั่งตี้เดิมได้ อ่ะ นั่งแบบเดิมได้ อ่ะ ต้านตี้นั่งเก้าอี้ก็บ่ต้องขยับ อ่ะ นั่งเก้าอี้ก็นั่งเก้าอี้ไป ต้านตี้นั่งโคตรถวาย นั่งขัดสมาธิก็ อ่ะ คืนมานั่งตี้เก่า นั่งหม้อแม่ นั่งพับเพียบตี้เก่า เนาะ ตั้งจิตตั้งใจ๋กรวดน้ำฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ เอา เอาวันตาเน่อ ศรัทธาญาติโยม วันตา วันนี้เอาแบบเจียงใหม่เนาะ วันตาหลวงแบบเจียงใหม่เนาะ วันตามิ พุทธัง สัพพัง เม โตสัง คามันทะเม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง คามาทะเม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง คามันทะเม ภันเต วันตามิ กูรูปะชาจาริเย สัพพัง เม โตสัง คามันทะเม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โตสัง คามันทะเม ภันเต วันตามิ อารัมเม ภัททะสีมายัง สัพพัง เม โตสัง คามันทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัทธานาคะโลเก เทวะโลเก พรหมะโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อรหันตาธาตุโย เจติยัง คันธะกุฏิง จตุรสีสหัสเส ธัมมขันเท สัพเพ สัมภาระ เจติยัง อะหัง วันตามิ สัพพะโส กราบ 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 หันหน้ามาตางประธานสงฆ์ หันหน้ามาตางประธานสงฆ์เน่อ สาธุ วันตา ทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว หมู่เฮา หันหน้ามาตางพระสงฆ์เจ้า เฮาจะลาพระสงฆ์ เฮาจะลาพระสงฆ์เน่อ หันทะถานิ มะยัง ภันเต กัจฉามะ พาหุกิจจามะยัง พาหุการณียา ยัสสะทานิ ตุมเห การัง มัญญะทะ ขอศรัทธาตังหลายจงสำคัญในกาละตี้ควรเต๊อะ สาธุภันเต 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 อ้าว เรียบร้อย สำหรับกิจกรรมวันนี้ เอาเน่อ โชเฟอร์สารถี มารถ นำเอาได้นิมนต์พระคุณเจ้ามาฮับ พระคุณเจ้ารูปใดมา มาเอาสังฆทาน มาเอาสังฆทาน ด่วนจี๋ไปรษณีย์จ๋า ด่วนจี๋ไปรษณีย์จ๋า มาเอาสัง มาเอาสัง กะเดี๋ยวสังหายบ่ฮู้เด้อ เดี๋ยวสังหายบ่ฮู้เด้อ อัน ไป ศรัทธา ตี้ฮับพระคุณเจ้ามานะ วัดใด วัดใดจ๋ำเน่อ เอาสังไป ถ้าจ๋าสังหาย จ๋าสังหายเด้อ จ๋าสังหาย เอา เดี๋ยว เอา ไป เอา นี่ฮับพระคุณเจ้าวัดไหน เอา ไป ฮับพระคุณเจ้าวัดไหน เอา ไป ขืนจ๋าบ่หื้อแล้ว ขืนจ๋าบ่หื้อแล้ว จ๋าสังหายนี่ เนาะ อ้าว เรียบร้อยแล้วบ่ อ้าว โชเฟอร์สตาร์ทรถ สตาร์ทรถไว้ท่าเลย ไว้รถไว้ท่าเลย โอ้ อย่างใดเล่าเหลือแหง อย่างเงี้ยใดอ่ะ เอาไป เอาสังยัง สังเหลือแถมสังแน่ พระคุณเจ้าวัดไหนครับ สังเหลือ สังเหลือ พระคุณเจ้าวัดไหนครับ กำว่าเฮาจะเอาเข้าพระเจ้าเน่อ ตังวัดใดเหลือ ถ้าบ่มาเอา เฮาจะเอาเข้าพระเจ้าเน่อ สั่งเหลือ สั่งเหลือ ถ้าแก เฮาจะเอาเข้าพระเจ้าเน่อ เฮาจะเอาเข้าพระเจ้าวัดเฮาเน่อ โอ้ มาละ ลืมกะ ลืมเนาะ เอาไปเน่อ เอา กะว่ามีใผมาละอี้ มีใผมา เฮาจะเอาเข้าพระเจ้าวัดเฮา เนาะ อ้าว ในขณะนี้ศรัทธาญาติโยมก็ก๋ำลังเข้าฟังรายก๋าน สารธรรมยามบ่ายยามแลง ช่วงของธรรมะเพื่อชุมชน วันนี้ก็ได้ทำกิจกรรม เนื่องในโอกาสวันมาฆบูชา คือศรัทธาญาติโยมได้ทำกิจกรรมร่วมกั๋น พ่องก็ อี่แม่บ่ได้ไปวัดแน่ อี่แม่จะทำตี้บ้านเนี่ย ทำตวยลูกเณรเน่อ ได้ ทำตวยลูกเณรก็ได้ แม่เหย หรือว่าจะทำกั๋นตี้ญาติโยมไปวัดไปวา แล้ววัดใดเปิ้นทำพ่อง ก็อนุโมทนาบุญตวยเปิ้นเน่อวันนี้นะ วันนี้หลายตี้หลายตางเน่อ ศรัทธาญาติโยมตี้เปิ้นมีประเพณี เช่นว่าวัดป่ารกฟ้า วัดของพระเดชพระคุณหลวงพ่อสุนทรปัญญารัตน์ วัดป่ารกฟ้า อำเภอป่าซาง ก็มีวันนี้นะ วัดดงเหนือ ตำบลหนองล่อง ตำบลวังผาง อำเภอเวียงหนองล่อง ท่านพระครูกันตะสุตานุกฤษ ก็วันนี้นะ ท่านหลวงพ่อมหาเสนอ ก็วันนี้ วัดบ้านปาง วัดบ้านปางก็วันนี้นะ แล้วก็ปู๊นเน่อ วัดพระบาทผาหนาม วันนี้เปิ้นเปลี่ยนผ้าสรีระร่างกายของหลวงปู่ม่อน ครูบาขาวปี ก็วันนี้ วัดห้วยกาน วัดห้วยกาน วัดของหลวงพ่อ พระเดชพระคุณหลวงพ่อสิริสุตาภิรัตน์ ก็วันนี้ โอ้ หลายวัดหลายวาเน่อ ศรัทธาญาติโยมตี้วันนี้ก็รับรองว่าตุ๊เจ้าผัดมนต์วิ่นวิ่น วันนี้นะ ตุ๊เจ้าผัดมนต์วิ่นวิ่น ก็แล้วกั๋นวันนี้ วันนี้นี่ตุ๊เจ้าถ้าไปวันนี้นับเลขศูนย์ตวง วันนี้นะ วันนี้ไปได้เลขศูนย์ตวง ผัดมนต์วิ่นวิ่นวิ่น อ่ะเนาะ วันนี้ก็ก๋านงาน แต่ก๋านงานก็บ่ว่ากั๋นนะ ก๋านงานวัดใผวัดมันหอก เนี่ย เอาวัดเปิ้นก็ยังวัดตั๋ว ศรัทธาญาติโยมว่า วัดตั๋วก็ดีเอา วัดเปิ้นก็ดีเอา แถมบ่เมินก็วัดเฮาแถมละ ศรัทธาญาติโยมสาธุชนตังหลาย วันนี้เฮามาเล่นละครสักบทบ่ มาเล่นละครสักบทเนาะ ละครประกอบเพลงก็แล้วกั๋นนะ วันนี้ อยู่ๆ ก็ง่อมแต๊ วันนี้เอาละครเดี๋ยวหน่อยเนาะ เดี๋ยวเปิดสายแล้วนะ แล้ว 6 โมงแลงอาตมาจะเข้าเน่อ วันนี้แตนท่านพระครูปรัตน์ณัฐพงศ์ แหมประมาณชั่วโมงนึ่ง เพราะว่า 1 ทุ่มนะ อาตมาภาพจะได้ปาศรัทธาญาติโยม ตุ๊เจ้าพระเณรจะได้เวียนเทียนรอบพระธาตุเจดีย์ วันนี้อาตมาก็คงจะได้อยู่ชั่วโมงเดียวนะ ช่วง 6 โมงถึง 1 ทุ่มนะ ใผตี้ติดต๋ามฮับฟังอาตมาในช่วงของธรรมะบันเทิงใจ๋ ฟังสบายสไตล์ชิลๆ อาตมาจะอยู่ 1 ชั่วโมงเน่อ 6 โมงถึง 1 ทุ่มเน่อ อ่ะ มาละ เล่นละครกั๋นดีกว่าเนาะ วันนี้ก๋านประกวดฮ้องเพลง วันนี้นะ มีก๋านประกวดฮ้องเพลง ประกวดฮ้องเพลง อ่ะ อี่น้อยฮ้องเพลงหยัง ปอ ปอ จะไปอู้นัก เอ้า อย่างใดเนี่ย มาเถิงเฮาถามว่า มาเขียนว่า ปอ ปอ จะไปอู้นัก อย่างใดบ่าเดี่ยวนี้ ปอ ปอ จะไปอู้นัก อ๋อ วงเล็บว่า เพลงเซ้าเซ้าอย่าเว้าหลาย ก็คือว่าแป๋ว่า ปอ ปอ จะไปอู้นัก บ่าเดี่ยวว่าหื้อเห่าอีก เออเนาะ โปโธ่ อี่น้อยเหย กึ๊ดดูหื้อดีเน่อ เพลงนี้แหน กิ่งดาว จันทร์สวัสดิ์ เจ้าตำรับยังบ่กล้าฮ้องเน่อ จะบอกหื้อ เป๋นเพราะหยัง กำเดียวจบ จบแล้วเดี๋ยวจะอู้หื้อฟัง กำเดียวจบแล้วจะอู้หื้อฟัง เพลงนี้ จื้อเพลงว่า เซ้าเซ้าอย่าเว้าหลาย ก็คือ ปอ ปอ จะไปอู้นัก เออ จื้อเพลงมันนะ กิ่งดาวยังบ่กล้าฮ้องเลย อี่น้อยเหย มึงเปลี่ยนเพลงบ่ บ่เปลี่ยน อย่างใดก็จะเอาหื้อได้ เอา แน่ใจ๋ แน่นอน มั่นใจ๋ ถ้าแน่นอนมั่นใจ๋ จะหื้อประกวดเนาะ เพลงปอ ปอ จะไปอู้นักนี่เนาะ เซ้าเซ้าอย่าเว้า โอ้ เอา เซ้าเซ้าอย่าเว้าหลายเนาะ อ่ะ มา ตมาว่าเพลงนี้เนี่ย มันเถิงถ้าว่าอักขระมันจะวิบัติก็เพราะเขานี่แหละ หมูแปลว่ากระบือ สุกรนั่นหรือแปลว่าเนื้อควาย โอ้ ต๋ายละ เพลงนี้นะ อาตมามีข้อมูลจากประวัติของคุณโยม คุณลุงนครถนอมทรัพย์เนาะ เปิ้นเล่าเอาไว้ บอกว่ากิ่งดาวเนี่ยบ่ยอมฮ้อง เพราะว่ากิ่งดาวบ่ใจ้คนอีสาน แต่ว่าครูสำริด รุ่งโรจน์ หรือว่าในต๋อนนั้นใจ๊สำริด สีเผือก ได้บอกว่า มึงฮ้องไปเต๊อะ แล้วมึงจะดัง ครูสำริดเนี่ยเป๋นครูเพลงตี้ต๋าบอดตึงสองข้างเนาะ ก็บอกหื้อกับกิ่งดาว บอกว่าฮ้องไปเต๊อะตึงดัง แต่กิ่งดาวบ่เอา เพราะว่ากิ่งดาวบ่ใจ้คนอีสาน เมื่อกิ่งดาวบ่ใจ้คนอีสาน ก็เลยมีก๋านโต้เถียงกั๋น ผิดกั๋น ในตี้สุดกิ่งดาวก็หนี บ่ยอมฮ้อง แต่ภายหลังมาเนี่ย กิ่งดาวก็มากึ๊ดใจ๋ว่า เอ๊ะ เนาะ เอ็นดูครูหั้นละ ก็เลยปิ๊กมาบอกว่า ครู หนูขอฮ้องเพลงนี้ แต่ถ้าหนูฮ้องบ่ถูกอย่างใด ครูห้ามว่าหนูนะ เพราะหนูบอกแล้วว่าหนูบ่ใจ้คนอีสาน ก๋านฮ้องอาจจะผิดจะเพี้ยน ครูห้ามว่าหนูนะ ครูสำริดก็เลยบอกว่า เออ กูบ่ว่า แต่รับรองมึงดังเปรี้ยงปร้างก็แล้วกั๋น ปรากฏว่าเพลงเนี้ย จุดประกายหื้อกิ่งดาว จันทร์สวัสดิ์ ได้ดังเพลงนี้ แล้วก็ทะลุปรุโปร่งไปด้วยเพลงนี้ แล้วก็ต่อไปก็เป๋นเพลงอื่น โอ๊ยเจ็บ ตายเสียก็ดี บ้านสาวโสด ผู้หญิงอย่างโง่ พจน์น้อย ของแพง อะหยังต่างๆ เนี่ย กิ่งดาวก็มาทะลุมาจากเพลงนี้ จื้อเพลงปอปอจะไปอู้นัก หรือว่าเซาเซาอย่าเว้าหลาย อ่ะ อันนี้เกร็ดเล็กเกร็ดน้อยเนาะ เอามาเล่นนิทานหน่อยๆ แล้วก็มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น เอาละบ่ อาตมาภาพจะได้ถือโอกาสวางสายหื้อกับศรัทธาญาติโยมบ่ ง่อมแต๊ เออ อู้ไปก็ง่อมหอ เออ อู้ไปก็ง่อมหอ เมื่ออู้ไปง่อมก็จะเปิดสายละกั๋นเนาะ อ่ะ สายสักสี่ห้าสายบ่ ต๋อนนี้เวลาเต้าใด เออ อาตมาขอเช็คดูก่อนเน่อ อ๋อ 36 นาที 4 โมง 36 ก็ยังเหลือเวลาหั้นเป๋น ปู้นเน่อ หลายสายอยู่เน่อ เดี๋ยวจะเปิดหื้อแหน่ เอ้า มา ศรัทธาญาติโยม เออ มา ก็เสียงสัญญาณยังบ่มีเตื้อ มา เอ้า 083 เจ้า เมาฟังเปิ้นถ่ายทอด อ๋อ แต่เจ้าเมาฟังเปิ้นถ่ายทอดอัน ปู้นเนาะ ม่อนจอมพอ เจ้า น่ะ ตุ๊ลุงดอย เออ ตุ๊ลุงดอยนะจ๊ะ ตุ๊ลุงดอยนะจ๊ะ เจ้าก็ไปฟังไปเนาะ ไปเนี่ย เราไป เช้าจะเช้าแล้วอะ อ๋อ แต่เดี๋ยว ส่งปฏิทินมา อ๋อ วันก็ส่งปฏิทินมาหื้อแล้วเนาะ อันนี้ก็เอาครูอันนั้นน่ะ ว่าน้ำบ่อซาวามันโทรมา เออ หลวงพ่อน้ำบ่อซาวาก็โทรมายัง โอ้โห โอ้ เปิ้นได้ปฏิทินหลายเล่มแต๊ ยกมือเนาะ ยกมือฉายไฟ เอ้า อันนกป้อเฮยนี่ก็เนาะ เดี๋ยวบ้านยายพรปู้นแต๊ อันนี้นะ เอา ยินดี เอา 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 ยินดียาย ยินดียายพรเน่อ ยายพร ร้องงัวแดง สันก๋ำแปงเจียงใหม่ ยายพร ยายพร แน่ เปิ้นไปได้กู้ตี้นะ ยายพรนี่นะ บ่ใจ้ว่าตัวเล็กตัวน้อยนะ สถานีไหนก็ไป 104 ก็ไป แล้วก็สถานีไหนแหม โอ้ เปิ้นค่ำวอดเน่อ ทั้งธรรมะทั้งเพลงเน่อ ยายพรนี่นะ อ้าว โทรมา 083761 ครับ ครับ อันนั้นค่อยว่ากั๋นเนาะ ใก้ๆ ก่อน ใก้ๆ ก่อน ครับ ดีแม่เพน คนสู้ชีวิต มาแล้วเนาะแม่ เจริญปอน เออ แม่ได้กิ๋นแล้ว ผักขี้เหล็กกับเจ๊า ผักขี้เหล็กกับเจ๊าเนาะ เจ้า เออ เออ เขาเล่นหอยแม่ฮี่นหมดอีก ไปแล้ว ไปแล้ว อ๋อ แก นี่กับติ๊กมาหน่อย เดี๋ยวค่อย เจ้า แม่ โอ้ ก็ขอหื้อ ขออนุโมทนาบุญตวยเน่อ สาธุ แม่ไปกิ๋นผักขี้เหล็ก เขื่อนคำแสน แหม มาละ มาละ เออ แม่ศรีกุล จะไปแมบอยู่นะ แม่ศรีกุล มา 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 ไปแมบอยู่จอกว่ะ แม่ศรีกุล มา มา เออ เออ ไปหมอบไปแอบอยู่จอกปู้นแน่ มา แม่แก้ว 100% แม่แก้ว 100% มีไหน เอ๊ะ ถ้าจะกิ๋นอันนี้เนาะ ถ้าจะมักอัน ถ้าจะก่ำลังนั่ง กุ้ยบ่าม่วงกับน้ำพริกอ้อลอเนาะ เออ กุ้ยน้ำพริกอ้อลอกับบ่าม่วงเนาะ ถ้าจะเหมาะแต๊ ข้าวสารมันหล่อหน้าไก่นะ เจียงใหม่ก็ตอบฮับมาหลายสาย ยายแดงมาละ ยายแดงดอกตะล่อม ดอยป่าโข่ง ดงป่าข่อยเนาะ แม่บูน ก็ กาดก้อม ญาติโยมตังหลายโทรมาเน่อ 083 761 1775 ละครได้ในอย่างครับ ฮะ ละคร เมาไปกิ๋นน้ำครับ 083 761 1775 ลุงอ้ายโค ลุงอ้ายโคนรูปหล่อ ผมขอสุมาตวยนะครับ เออ บ่เป๋นหยัง เออ ไอ้ก้อนโบ แม่ ไอ้ก้อนโบตวยนะครับ ผมขอสุมาตวยนะครับ เออ สวัสดีบ่าเฮ้ย สวัสดี ไอ้ก้อนโบนะครับ เออ เอาจริงว่าเจ้าบ่าเฮ้ย ไอ้ก้อนโบนี่เป๋น นี่กิ๋นไงกิ๋นหลวง ได้ไปไหน ได้ไปไหน เปิ้นกั๋นไปสรงน้ำพระธาตุน้ำ ได้ไป เพราะว่าสุขภาพพ่อบ่ดีแต๊เตื้อ เออ เอา ขอหื้อหาย ขอหื้อหายโวยๆ เน่อ แม่สม เนาะ โอ้ วันนี้วันค่ำอยู่กับบ้าน ไหว้พระสวดมนต์ ไหว้พระสวดมนต์ ครับ ฟังวัดอันจ๋อมพอ ฟังวัดจ๋อมพอก็นั่งไหว้ไปเปิ้น เออ แล้วก็พ่อเปิ้นนั้น วัดก่อน เออ น่ะ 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 โอ้ ไหนบอกหื้อเปิ้นตวยครับ สัญญาณวัดหนองพอก กำเดียวก็ดับ กำเดียวก็ดับ อย่างตวยเนี่ยค่ะ โอ้ ดีละ ดีละเน่อ เดี๋ยวนี้ก็ก่ำลังเก็บดอก เก็บดอกแล้วก็จะอันขึ้นไหว้พระ อาบน้ำไหว้พระ เออ แล้วก็ตามเตียนกับมันเนี่ย ขอหื้อได้ ขออนุโมทนาบุญตวยเน่อ แม่จันทร์สม ครับ ขออนุโมทนาบุญตวย เน้นรักตวยเน่อ ครับ กู้สิ่งกู้อัน โอ้ย ม่วนใจ๋ขนาดวันนี้นะ วันนี้ม่วนใจ๋บ่ เปิ้นไปแอ่วกั๋น เขาก็ซึ่งได้ไป มาอยู่บ้านมันคงแค่นั้นแหละ เออ ครับ เอาละ เดี๋ยววันนี้อยู่บ้านนี่สนุกที่เราอะ ครับ ครับ เนาะ เป๋นก๋ำลังใจ๋เน่อ เน้นรักเจ้า อ้าว ยินดีแม่สมเน่อ เจ้า แม่จันทร์สมมณีจักรมาแล้วนะ เออ เนาะ นมัสการเจ้า ครับ อยาก อยากได้เงิน มา มา อยากได้เงินปี้ผมนะครับ เจ้า มาค่ะเจ้า แม่ เอ้า จากตางใดแม่ แม่สมบูรณ์ บ้านไร่ศิลาทอง อันนะ เสียงว่า ถ้ากองดำฟังนี่ เสียงบ่ค่อยออกนะ โทรมาก็ได้นะครับ เจ๊ฟองจันทร์กองดำครับ ก๋างบอยนะครับ เออ เออ เสียงบ่ค่อยออกเนาะ เออ เจ้าเปิ้นบ่มาตลอด ต้านมหาสมชาติบ่มาตลอด เปิ้นมีปุ้นอยู่ก้า ม่อนจอมผ่อปุ้นอยู่ก้า เออ เนาะ เออ น่ากะเดินตางแล้วนะ เดินตางแล้วนะ แต่มันบ่เกี่ยวเตื้อ เอ้า ยินดีแม่สมบูรณ์เน่อ เจ้า เจ้า แม่สมบูรณ์ อันนี้ เออ ลำปางก็มานักแล้วแน่ เออ ยินดีเน่อ นะ ฮู้กั๋นมา อ่ะ ของอาตมานี่นะ มันจะมาก็ต่อเมื่อมันใก้จะจบปุ้น มันใก้จะจบปุ้น มันจะมาโละๆ โละๆ โละๆ นะ ก็บ่ฮู้อะ อยากได้เงิน เหตุผลคนไหน ปี้พิสมัยของผมนะครับ โทรเข้ามาได้เลยนะครับ ปี้พิสมัยคนงามนะครับ บ้านดอนตันแม่ริม อ่ะ ศรัทธาญาติโยมใผตี้จะโทรเข้ามา ตานปะเลอะอยู่เน่อ 083 761 1775 เน่อ ศรัทธาญาติโยมอยู่จุดไหน พิชิตสมัยของผมนะครับ ตะกี้นี่ก็ อ่ะ อาตมาก็เล่นไปพ่อง เนาะ ไปพ่อง ศรัทธาญาติโยมจะไปถือ เมื่อแต๊ เฮาก็แต๊กั๋นไป ครับ พอเถิงช่วงเล่น เฮาก็เอาขว้าง เอาของแต๊วางก่อน ครับ เอาของแต๊วางไว้ก่อน เออ เฮาก็มาเล่นกั๋นหื้อมันพักผ่อนหย่อนใจ๋กั๋นไป ญาติโยมบ่ต้องไปกึ๊ดอะหยังนัก โอ้ เณรรูปนี้เป๋นโรคประสาทความดันสูง บ่สูง ก็ฮู้ตั๋วอยู่ เออ ฮู้ตั๋วทุกกระเบียดนิ้ว แต่ว่ามันเล่นเอาม่วนกั๋นบ่ได้ เล่นเอาม่วนกั๋นบ่ได้ ศรัทธาญาติจะไปถือไปตือกั๋นเน่อ เอา มีอยู่ก่อ มีโทรเข้ามาเน่อ พักนี้อาตมาในก๋านอู้ก๋านจ๋า อาตมาอาจจะ มันใค่ผิดใค่พลาดไปหน่อยเน่อ ศรัทธาญาติโยมในก๋านอู้ก๋านจ๋าเนาะ อาตมาก็บ่ฮู้ว่ามันเป๋นหยังนะ จะอู้ไปอู้ไปบ่ถูก มันตั้งเขี้ยวหล่อนไปหลายซี่นี่นะ ศรัทธาญาติโยม เขี้ยวไปหลายซี่แล้วมันก็เลยยุ่งนะ เออ บางเทื่อเฮาอู้หยังไป เออ อู้บ่ถูกไปก็มี เออ เตื้อเฮาสวดมนต์เหมือนกั๋นนะ หม้อแก๋งตองเฮาแต๊ๆ นะ เตื้อสวดไปสวดไปบ่ถูกก็มี หยังมันไปออก เออ เขี้ยวว่าว มันไปออกปุ้นเหีย เออ เฮ้ย ก็บ่แจ้งอย่างนี้ได้มันเนาะ เออ มันไปออก เอา อะหยัง มัน ตังเขี้ยวว่าวปุ้นล่ะ กุ้มเจี้ยนกุ้มแจ๊ดมันไปอะบอก เปิ้นว่า คนเฒ่าแต่ก่อนว่า สูตึงจะฮู้ ต่อเมื่อแก่เมื่อเฒ่ามาแล้วสูจะฮู้ เออ ว่าเป๋นอย่างใด ขนาดเฮายังบ่ตันได้หยังนะ อายุเกิ่งคนมานี่บ่ได้นะ ก็ยุ่งละ ศรัทธาญาติโยม เขี้ยวอาตมาไปหลายซี่ละ เมื่อเขี้ยวไปหลายซี่เนี่ย มันก็ทำหื้อสุขภาพ หรือว่าสภาวะแวดล้อมในก๋านอู้ก๋านจ๋านี่นะ เตื้อเฮาก็ตั้งใจ๋จะอู้จะถูกอะ เออ ผิดไปอะ อย่างแต่เจ๊านี้อาตมาก็ขอสุมาอภัยนะ แต่กี้ตี้สวดมนต์เนาะ ก็ถ้าอยู่ธรรมดานะ เฮานี่จ๋ำได้นะ แต่เฮามาใจ๊หน้าไมค์ เอา เฮามาสวดออกไมค์นี่นะ เอาละ จ๋ำบ่ได้นะ จริตมันนะ เออ จริตมันนะ มันเป๋นจะใดเป๋นล้ำเป๋นเหลือมาแจ้งกั๋นแต๊แจ้งกั๋นว่าเนาะ แจ้งกั๋นแต๊แจ้งกั๋นว่านะ อ่ะ จะมีใผโทรเข้ามาแถมก่อ มา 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 จะโทรเข้ามาหาสำครูบารักษ์ ปัญโญนานท์ได้เลยนะครับ ปี้ทิศทำไม ผมอยากจะได้ยินเสียงปี้ทิศทำไมมาเมินนั่นล่ะครับ อ่ะ โทรเข้ามาเน่อ ว่าจะฟังคลื่น 104 ฟังคลื่นพระบาทอุดม ฟังคลื่นห้วยตองสัก ฟังคลื่นลำปาง ฟังคลื่นตี้ไหนก็ได้เน่อ แหมปื้นช่วง 6 โมงเถิง 1 ทุ่มเน่อ อาตมาจะมาจัดแตนท่านพระครูปรัตน์ณัฐพงศ์ แถม 1 ชั่วโมงเน่อวันนี้เนาะ เพราะว่าอาตมาก็ เปิ้นก็ขออาตมาไว้ว่าขอจ้วยกำเน่อ อาตมาก็จะได้ หลังจาก 1 ชั่วโมงแล้วอาตมาก็จะได้ปาศรัทธาญาติโยมพระสงฆ์องค์เณร นั่งเวียนเทียน เวียนเทียนรอบพระธาตุเจดีย์เนาะ เนี่ย มันงานก็มี แต่วันนี้มันเป๋นวันพระใหญ่ วันพระหลวงเนี่ย มันก็งานเฮามันมี ศรัทธาญาติโยมก็ อาตมาก็จะอยู่หื้อเปิ้นเนี่ยชั่วโมงนึ่ง บ่ขัดศรัทธาเปิ้น วันนี้นะ บ่ได้ถ่ายทอดเตื้อเจ๊ เพราะว่า เออ ก็เดี๋ยวก่อน เดี๋ยวก่อน ดูเหตุก๋ารณ์ก่อนเน่อ ดูเหตุก๋ารณ์ก่อนเรื่องจะถ่ายทอดนี่นะ เดี๋ยวดูเหตุก๋ารณ์ก่อนเน่อ เดี๋ยวดูก่อน ดูก่อน ดูก่อน จะศรัทธาญาติโยม ก็เดี๋ยวขอก้อยปะอาตมา อาตมาพัก 1 ชั่วโมงเน่อ พัก 1 ชั่วโมง หายใจ๋หายคอก่อน หายใจ๋หายคอหื้อมันสบงสบายก่อนเนาะ แล้วก็ก้อยมาปะกั๋นในช่วง 6 โมงแลงเถิง 1 ทุ่มนี่นะ ถ้ามีเวลา ศรัทธาญาติโยมก็จะไปไปไหนนะ เออ จะไปไปไหนเตื้อนะ ศรัทธาญาติโยมก็อยู่ดีมีสุขเหมือนกั๋น เออ มาเวลา แป๋ว่าหมดเวลาเน่อ อาตมา เออ หมด ปี้ฮิตสมัยของผมบ่ตันละ หมดเวลาแล้วเน่อ อาตมาก็ต้องขออำลาศรัทธาญาติโยมไปก่อน เอาไว้เมื่อแลงบึ้น 6 โมงก็มาปะกั๋นใหม่ วันนี้โจคดีจงเป๋นของศรัทธาญาติโยมเน่อ อภิวาทานาสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร